จ้าพี่น้อง มื้อนี้เฮาอยู่ พาพี่น้องมาเบิ่งควายงามเนาะจ้า อยู่ฟาร์มของพี่บินบอระบือเนาะจ้า ฟาร์มควายงาม ฟาร์มดอนมหาเนาะจ้า เดี๋ยวเฮาไปเบิ่งกันเลยจ้าพี่น้อง อันนี้ชื่อเทพมงคลเด้อจ้า ป๊าด นางเห็นนางพญาไป นางพญาเป็นลูกของที่ว่าอยู่โคราชแหม ชื่อว่าบักอิหยังวะ บักอิหยังบ่อยู่โคราชนั่น แม่มันอยู่สกล แม่เลิศสกล อันนี้เจ้าเทพมงคลนะคะ ทับแท้ 5,000 นี่ก็บ่รู้คือกัน ต้องรอถามเพิ่น ต้องรอถามเพิ่น ลูกเบิ้มพันล้าน ลูกเบิ้มพันล้าน แต่เบิ้มมันบ่เป็นคือเลย ลูกเบิ้ม เบิ้มมัน บักเบิ้มเป็นคือบ่ คล้ายๆ เขามันคล้ายๆ กัน เห็นบ่ บักอิหยังเนี่ย บักเทพมงคล เนี่ย แต่ลูกมันก็ได้แชมป์บักหลาย ตัวแม่ได้ไหม นางพญา ตัวนี้นางพญานะคะ ตัวจริงตัวใหญ่มาก อันนั้นนางอย่างนั้น นี่ตัวที่ได้แชมป์ล่าสุด ตัวที่ได้แชมป์ล่าสุด ได้แกรนด์แชมป์ล่าสุด มา บ่แพ้กันเห็นบ่ บ่ มันบ่แม่นลูก แต่ว่ามันมาคล้ายๆ กัน ป๊าด มันมาอยู่จังซี่ มันใหญ่กว่าตอนอยู่ที่สนามบักหลาย ตัวนี้หงส์สยามนะคะ ป๊าด นี่แล้วของแท้ นี่แล้วของแท้ ของแท้เลย ลูกเงินอุทัย อันนี้ลูกเงินอุทัยจ้ะ แม่น เดี๋ยวเพิ่นเฮ็ดแบบพ่อ เห็นบ่ นางพญาก็ได้แชมป์แล้ว แต่ว่ามันบ่ได้ประกวดแล้ว ตอนมันประกวดก็ได้แชมป์ เทิงยาวเทิงใหญ่ เห็นบ่ เออ ตัวผู้ได้เนี่ยจ้ะ เอ้ย ตัวแม่ได้เนี่ยจ้ะ มันเขี้ยวเท่าไหร่ มันก็บ่ไกลปานใดเด้อล่ะนะนาง เพราะว่ามันสิขึ้นวันที่ นางพญาเป็นลูกตัวใดก็จ้ะ ลูกเม็ดเงินนะ ลูกเม็ดเงิน พ่อมันชื่อเม็ดเงิน อยู่โคราช ฟ้าตัวนี้สิไปก็ครับนะ พ่อนางพญา ตัวหงส์สยามเด้อจ้ะ ลูกตัวใดก็จ้ะ ลูกเงินอุทัย ตัวจริง ตัวจริงฟ้าประทานนะคะ ฟ้าประทาน ลูกเบิ้มพันล้าน ใช่ เนี่ย ลูกเบิ้ม เสียเลย เสียอย่างไร อ๋อ น้องหงส์ทอง กล้วยดอนเราขายหมด กล้วยดอนเราขายตัว มันต้องกระมิดตัวหนึ่งหล่ะ แล้วขายออกแล้ว น้องหงส์ทองนะคะ ที่สองงานแชมป์ งานสกล งานชาติสกล ตั้งไหนคะ ขอมะพร้าว มันตัวใหญ่ซื่อๆ ตัวนี้ชื่อว่าจังได๋จ้ะพี่ พี่ฮู้บ่จ้ะ ซื้อมาใหม่มาจ้ะ เป็นลูกตัวใดจ้ะ ฮู้บ่ บ่เป็นหยังจ้ะพี่ ตัวนี้เด้อจ้ะ คือคุ้นๆ อ๋อ เอามาฝาก ชื่อว่ามีนา น้องมีนา เอามาฝากผสมหรือว่าเข้าโรงเรียนจ้ะ ฝากทับ งั้นเรามาเบิ่งอันนี้ ย่านเฮ็ดหยัง ตัวนี้ อ๋อ ของพี่น้ำและพี่พัดว่ะจ้ะ แม่นครับ แม่น อ๋อ ฝากทับเพื่อนครับ นี่จ้ะ ควายพี่น้ำและพี่พัด แม่อั่งเปา ป๊าด คือสูงคักแท้ กับ ตัวคนขายเหรอ ที่ว่าขาย ที่ว่าแล้วหายน้ำมันมาจากตัวนี้ แม่น เขาจะวนมาเอาอยู่ โอ้ ตัวนี้ติ แม่น 2 ล้าน เออ 2 ล้าน โอ้ เนี่ย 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 2 ล้าน นี่เพิ่นให้น้ำหน่อย จ้ะ ป๊าด มันใหญ่อีหลีพุ่นน่ะ เอาเบิ่งได้ลูก คือตัวนี้หน่อย ควายอันนี้เปียงเขาบ่มีลูก มันเลยซ่า ใหญ่ไว้เลย ตาผมมันอยู่ แม่เบิ่ง แม่เบิ่ง ถ้าต้องเบิ่งคนนำนะว่าสูงเท่าไหร่ คนเฮาเนี่ยเฮาบ่รู้จัก บ่ พี่บินแล้วเลี้ยงให้อยู่แล้ว แล้วเป็นนั่นเดียวกันอยู่แล้ว แม่น อันนี้คือว่าเอามาฝากทับว่าซั่น ตัวนี้ชื่อว่าจังไดเนาะบัดนี้ ป๊าด ตัวนี้ก็ใหญ่ ตัวนี้ชื่อว่าจังไดจ้ะ พี่ ตัวนี้เด้จ้ะ ควายไผ พอฮู้บ่จ้ะ มันควายยาวเนาะ มันควายมันยาวแหม เพชรเหมือนฝันของควายของผู้ใดจ้ะ อ๋อ ครับ มาเจ้ามาเบิ่งไว้หน่อยสิ เพชรเหมือนฝัน ตัวนี้เด้จ้ะ ชื่อว่าจังไดจ้ะ ปลายฟ้า ควายผู้ใดจ้ะ อายุอุทัย น้องปลายฟ้า ป๊าด คือใหญ่คักแท้ แม่น ยืนเอา คือเป็นจังซี่ อันนี้เพิ่นท้องไปจ้ะ เบิ่งบักนี่ก่อน เอา เพิ่นแม่ติ อ๋อ ท้องฟ้าประทาน อ๋อ มาฝากทับ ตัวนี้ได้จ้ะ ไม้ทองครับ ไม้ทอง ของเสี่ยเบิร์ด สอมีสุวรรณครับ อ๋อ ไม้ทอง มันเป็นแม่ของไผแน่เหรอ ไม้ทอง แม่ไม้ทองจ้ะ อันนี้แม่ไม้ทองของเสี่ยเบิร์ด ของเสี่ยเบิร์ดเนี่ยนะนาง เสี่ยเบิร์ดที่ว่า สอมีสุวรรณนะ ฮู้จักบ่ ฮู้จัก ของควายลาวคือพ่อพันธุ์ดังๆ ก็ออกมาจากของอัน อันนี้ขู่ดีนะขู่ อันนี้อันนั่น ลูกของตัวนั้นว่าจ้ะ ลูกของ แม่นครับ เทพมงคล เทพมงคล ลูกของตัวแรกน่ะ หว่างใดเขาได้ที่เท่าใดจ้ะ หว่างไปประกวดอยู่สกล หว่างใดได้ที่เท่าใดจ้ะ ได้ที่หนึ่ง ได้ที่หนึ่ง รุ่นใดจ้ะ รุ่นฟันแท้ หนึ่งสองคู่ครับ ฟันแท้หนึ่งถึงสองคู่ ชื่อว่าจังใดก็จ้ะตัวนี้ เทพมังกร ตาเทพมังกรนะจ๊ะ ป๊าด ค่าผสมเท่าใดจ้ะ ตอนนี้มีผสมจริงปะจ๊ะ ตัวนี้ครับ จ้ะ มีอยู่ครับ แต่เป็นหลอดมาได้มีครับ เป็นหลอด ไม่ดีครับ ผสมจริงเท่าใดจ้ะ 3,000